ప్రమాదం అంచున నిలిచింది ఆవుకు జలాశయం. నంద్యాల జిల్లాలో ఉన్న రిజర్వాయర్ రివిట్మెంట్ కుంగడంపై స్థానిక ప్రజలు, రైతులు ఆందోళన వ్యక్తం చేస్తున్నారు. గతంలో రివిట్మెంట్ కుంగిన తిమ్మరాజు చెరువు ప్రాంతంలోనే మళ్లీ కుంగడంపై భయాందోళనలు వ్యక్తమవుతూ ఉన్నాయి. గతంలో కృంగిన చోట నల్లమట్టితో పూడ్చి తాత్కాలిక మరమ్మతులు చేపట్టారు అధికారులు. ఇలాంటి పరిస్థితుల్లో ఇప్పుడు మళ్లీ అదే సమస్య తలెత్తడంతో ఏం జరగబోతోందన్న దానిపై ఆందోళన కనిపిస్తోంది. జలాశయంలో ప్రస్తుతం 4 టీఎంసీల నీరు నిల్వ ఉంది. రివిట్మెంట్ కుంగడంతో దిగువన ఉన్న 66 గ్రామాల ప్రజలు బిక్కుబిక్కుమంటూ కాలం వెళ్లదీస్తున్నారు.